저는 현서예요. 오늘은 현서랑 농아랑 7번째 시간이에요. 오늘은 애취! 제 책을 어떡하지? 와? 오늘도 좋은 날이에요. 읽어볼 거예요. 그러면 시작할게요. 애취! 제 책을 어떡하지? 글 그림 모 웰렌스. 제랄드. 오늘 뭐였다? 나 응? 뭐? 뭐라고? 훌쩍. 너 괜찮아? 그랬어 난 제 책을 멈추지. 맞네. 안돼. 어쩌지? 어떡하지? 돼지 때문에 제 책에 나는 건 어떡하지? 제 책이 좀 살살하면 안 돼? 미안해. 많이 돼지 알레르기라서 제 책이 나는 거라면 그럼 너랑 가까이 하면 안 되잖아? 그럼 너랑 친구할 수도 없고 그냥 너랑 영영 헤어져야 한단 말이지? 저기 말이야. 아니야, 말하지 마. 이미 늦었어. 나는 안녕, 제랄드. 훌쩍. 제랄드, 괜찮아? 아니, 안 괜찮아. 나 돼지 알레르기가 있다고? 그리고 피기가 돼지란 말이지. 게다가 피기는 내 가장 친한 친구고 애취! 이젠 고양이 알레르기까지 있단 말이지. 됐어. 너 돼지 때문에 재채기 한 게 아닌 것 같아. 고양이 때문에 재채기 한 것도 아닌 것 같고. 내가 보기에 넌 감기에 걸렸어. 감기라고? 알레르기가 아니라 아픈 거지. 야호! 난 아픈 거다. 정말 고마워. 피기! 좋은 소식이야. 나 감기 걸렸대. 참 잘 듣네. 끝. 이번에는 오늘도 좋은 날이야. 책은 2번째 책이에요. 그럼 시작할게요. 오늘도 좋은 날이야. 글 그림 모 웰렌스. 오늘도 좋은 날이야. 엄청 좋은 날이야. 어제처럼 말이지. 그래, 어제도 좋은 날이었지. 난 이만 갈게. 간다고? 진짜 간다고? 응, 가지마. 가면 안 돼. 널 보낼 수 없어. 뿅, 나 간다. 그럼 난 어떡해? 난 누구한테 놀지? 난 누구랑 탁구를 하고 난 누구랑 바보 같은 모자 쓰지? 난 이제 누구랑 바보 같은 모자 쓰고 뛰노면 탁구를 하냐고! 미안해, 제랄드. 하지만 난 가야 해.
그러든지. 나도 갈 거거든. 나 가는 거 잘 봐. 나 간다. 잘 보고 있지? 잘 가. 잠깐! 나중에 가면 안 돼? 내일 말이야. 아니 다음 주, 아니 다음 달, 아니 내년에. 지금 가야 해. 지금? 왜 지금? 왜? 지금은 점심시간이니까. 점심시간? 나 점심 먹으러 가야 해. 아, 점심 먹으러 간다고? 응! 아. 피기? 응? 제랄드. 점심 많이 먹어도 될까? 오늘 참 좋은 날이야. 어제처럼 말이지. 끝! 오늘의 한글랑 동화랑 7번째 시간이었는데요. 어떠셨나요? 다음에도 재밌는 그림책을 읽어드릴게요. 또 와주실 거죠? 오늘 오빠분들 고생하셨어요. 화이팅!